దుబాయ్లో వర్క్ చేద్దామని అనుకునే జాబ్ సీకర్స్కి ఒక పెద్ద బిగ్ న్యూస్. దుబాయ్ ఫ్లాగ్షిప్ ఎయిర్లైన్స్ ఎమిరేట్స్ గురించి మీరు వినే ఉంటారు కదా, చాలా పెద్దది అండ్ చాలా ప్రీమియం లెవెల్ ఎయిర్లైన్స్. సో అది ఆ కంపెనీ వాళ్ళు దాదాపు 5,000 రిక్రూట్మెంట్స్ చేయాలని డిఫరెంట్ కంట్రీస్ నుంచి వాళ్ళు డెసిషన్ అయితే తీసుకున్నారు. సో వాళ్ళు నాకు బాగా నచ్చిన పాయింట్ ఏంటంటే వెరీ ఫ్రెషర్స్ని, జస్ట్ గ్రాడ్యుయేట్స్ని కూడా, లేదంటే ఏమైనా కస్టమర్ ఎక్స్పీరియన్స్ ఉన్న వాళ్ళకి, లేదంటే ఇంటర్న్షిప్ చేసిన వాళ్ళని కూడా వారి యొక్క ప్రొఫైల్స్ కన్సిడర్ చేస్తున్నారంట. సో ఇప్పుడు క్వాలిఫికేషన్స్ ఏందో చూద్దాం. రిటర్న్ అండ్ స్పోకెన్ ఇంగ్లీష్ అండ్ టాటూస్ అనేవి ఉండకూడదు బాడీ మీద. అట్లీస్ట్ 1 year హాస్పిటాలిటీ ఎక్స్పీరియన్స్ ఆర్ కస్టమర్ సర్వీస్ ఎక్స్పీరియన్స్. హైట్ వచ్చేసి 160 centimeters ఉండాలి. ఎబుల్ టు రీచ్ 212 centimeters గా ఇచ్చారు. మీరు కంప్లీట్ డీటెయిల్స్ ఎమిరేట్స్ వెబ్సైట్ లోకి వెళ్ళి మీరైతే కంప్లీట్ గా చెక్ చేసుకోవచ్చు. అండ్ మేక్ షూర్ మీరు ఒక న్యాచురల్ టీమ్ ప్లేయర్ గా ఉండాలి. మీ పర్సనాలిటీ అనేది షైన్ అయ్యేలా ఉండాలి. ఈజీగా కొలాబరేటివ్ వేలో, కమ్యూనికేటివ్ వేలో, ఎంతూజియాస్టిక్ గా కనుక మీరుంటే మీరు ఖచ్చితంగా ఆ రిక్రూట్మెంట్ లో సెలెక్ట్ అవుతారు. ఐ విష్ యూ ఆల్ ద బెస్ట్. థ్యాంక్ యూ ఆల్.